สวัสดีพี่น้องปองกบ พี่น้องปองปายเบิดสู่ผู้สู่คน สำหรับมื้อนี้นะครับ ผมสิพาทุกคนมาเฮ็ดหมกหน่อไม้ใส่ไก่ สิ่งที่เฮาจะต้องเตรียมเลยนะครับ ก็สิมีใบยอ ผักอีตู่ พริกสด ปลาทูเค็ม ขิง กระชาย แล้วก็พริกแกง สิ่งที่ขาดบ่ได้เลยนั่นก็คือกะทิ อันดับแรกนะครับ ตั้งไฟนะครับ เคี่ยวกะทิจนว่าแตกมัน เฮาก็เอาพริกแกงไปใส่ ปรุงเครื่องด้วยผงชูรสแล้วก็รสดีเลยครับทุกคน ใส่ลงไปตามมักตามชอบรสชาติของเฮาได้เลย หลังจากที่ปรุงเครื่องแล้วก็โคเล่โคเล่ให้เครื่องเขาเข้าเครื่องกันดีเด้อครับทุกคน กะว่ากะทิเดือดรอบสองนะครับ เฮาก็สิใส่เนื้อไก่ลงไปครับทุกคน ในระหว่างนี้บ่ต้องคนหลายรอบเด้อครับทุกคน เดี๋ยวไก่เขาจะคาว ปล่อยทิ้งไว้สักพักหนึ่ง กะว่าน้ำเดือดไก่สุกเรียบร้อยแล้ว เฮาก็สิใส่พวกเครื่องลงไป เครื่องในที่นี้ก็สิมีใบบักกูดซอย ขิง กระชายซอย แล้วก็ปลาทูเค็มสับ ใส่ลงไปเลยครับทุกคน กะว่าเขาเดือดอีกจักรอบหนึ่งเด้อครับ บัดนี้เฮาจั่งสิเอาหน่อไม้มาใส่ ปล่อยทิ้งไว้ไปอีกจักพักหนึ่งเด้อครับทุกคน คนๆให้เครื่องทุกอย่างเขาเข้าเครื่องกันดีอีกจักรอบหนึ่ง หลังจากที่เขาได้เดือดอีกรอบนี้เด้อครับ บัดทีนี้เฮาก็สิใส่หน่อไม้ลงไปเลยครับ อันนี้จะเป็นหน่อไม้ต้มเด้อครับทุกคน หลังจากเคี่ยวแล้วเฮาก็เอาไปต้ม สีหน่อไม้ก็จะเหลืองแบบนี้เด้อครับ ใส่หน่อไม้ลงไปแล้วก็ผสมผสานให้ทุกอย่างเขาเข้าเครื่องกัน โคเล่ซ้าย โคเล่ขวา โคเล่หน้า โคเล่หลัง ให้เขาเข้าเครื่องกันดีเด้อครับ หลังจากนั้นก็ปล่อยทิ้งไว้อีกจัก 5 ถึง 8 นาทีเด้อครับทุกคน หรือว่าทิ้งไว้จนกว่าหน่อไม้จะสุกครับ ในระหว่างนี้เฮาก็เบิ่งเรื่อยๆเด้อครับทุกคน สีสันเป็นตาแซ่บหลายครับทุกคน เบิ่งติล่ะครับ กลิ่นหอมหวนชวนกินหลายครับ ขนาดบ่ทันได้เอาไปเฮ็ดหมกเด้อครับนี่ ในระหว่างนี้เฮาก็สิไปเตรียมเครื่องไว้ห่อหมกไว้รอเด้อครับทุกคน เจียนใบตองไว้ ใบยอ พริกอ่อนหรือว่าพริกแดง เตรียมหม้อนึ่งไว้เลยเด้อครับ สำหรับหม้อนึ่งสิได้น้อยได้หลายก็ขึ้นอยู่กับคนห่อ หมกน้อยก็สิได้หลายหมก หมกใหญ่ก็สิได้ลดลงมาแหน่จักหน่อยหนึ่ง ตามขนาดของแต่ละหมกเลยครับทุกคน เพราะว่าเฮาบ่ได้เฮ็ดขายเด้อครับทุกคน หมกแต่ละหมกอาจจะบ่ส่ำกัน ก็บ่เป็นหยัง เพราะว่าเฮาเฮ็ดกินเอง หลังจากได้ที่เรียบร้อยแล้วนะครับ เฮาก็สิปงหม้อลงนะครับ เตรียมนำไปห่อหมกได้เลย อันดับแรกนะครับ ก็วางใบตองนะครับ ใส่ใบยอลงมาจักใบสองใบนะครับ แล้วแต่เฮา แล้วก็ใส่ลูกโดดหรือว่าพริกสดนะครับลงไป ปิดท้ายด้วยผักอีตู่ครับทุกคน หลังจากนั้นก็ห่อเป็นหมกตามความถนัดของเฮาได้เลย หมกน้อย หมกใหญ่ หมกงาม หมกบ่งามก็ขึ้นอยู่กับเฮาแล้วล่ะครับบัดนี้ ห่อเสร็จเรียบร้อยแล้วก็จะประมาณนี้เลยเด้อครับทุกคน เฮาก็สิเอาไม้จิ้มฟันนะครับมากลัดไว้ ป้องกันบ่ให้ห่อหมกเฮาเหี่ยนะครับ ระหว่างนี้ ห่อแบบเก่าแบบเดิมไปเรื่อยๆเลยเด้อครับทุกคน จนกว่าเฮาจะพอใจ หรือจนกว่าที่เฮาปรุงเครื่องไว้เบิด ห่อไปเรื่อยๆเลยครับ คือเก่าเลย หมกน้อยหมกใหญ่ก็แล้วแต่เฮาเลยเด้อครับทุกคน เฮ็ดกินเองบ่ได้เฮ็ดขายแหมครับ เฮ็ดประมาณใดก็ได้ อันนี้ผมห่อก็จะประมาณนี้เลยเด้อครับทุกคน ลูกโดดคันมักหลายก็ใส่หลาย คันบ่มักก็บ่ต้องใส่เด้อครับ ถ้าห่อเสร็จเรียบร้อยได้ตามที่เฮาต้องการแล้ว เตรียมเอาใส่ซึงเพื่อที่จะไปนึ่งเลยเด้อครับทุกคน นึ่งก็บ่ต้องนึ่งดนเด้อครับ เพราะว่าทุกอย่างเขาสุกแล้ว กะว่าใบตองเปลี่ยนสีเฮาก็ปงลงได้เลย ของผมซึงน้อยก็จะนึ่งอยู่ประมาณสองรอบเด้อครับทุกคน ถ้าซึงใหญ่นี่หนึ่งรอบเดียวก็เบิด เสร็จเรียบร้อยแล้วครับทุกคน หน้าตาก็จะประมาณนี้เลย ต่อไปเฮาก็เอามาแกะใส่จานพร้อมเสิร์ฟพร้อมทานได้เลยครับ แซ่บนัวคือเก่าล่ะครับ อาหารอีสานบ้านเฮา เฮ็ดเองกินเองแซ่บเองครับ กับข้าวเฮ็ดเองนี่ก็บ่ได้ยากเด้ล่ะครับทุกคน ลองเอาไปเฮ็ดตามเบิ่งเด้อครับ แล้วสักมื้อหนึ่งเฮาสิหลงรักในการเฮ็ดอาหารไปเอง